안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 제가 선생님 궁합 보는 거 좋아하셔서 아, 제가 궁합 완전, 네, 궁합 한번 가져와봤어요. 궁합은 완전 깨트로워지. 궁합 한번 봐주세요. 살벌하대, 막. 궁합 딱 봐보면. 네. 응. 남자분부터 불러드릴게요. 남자. 내가 봤을 때는 여기 둘이는 부부로 보이는데, 오, 근데 그래요? 이 궁합을 딱 보잖아, 그지? 네. 궁합을 딱 보면 네. 사람을 먼저 읽어야 돼. 사람을 먼저 읽고 들어가야 되거든. 근데 이 여자 마음을 이렇게 들여다보잖아, 그지? 네네네. 여자 마음을 이렇게 들여다보면 네. 한쪽에는 눈물을 흘리고 있고 한쪽에는 웃고 있단 말이야. 그게 무슨 그렇게 의미죠? 마음이 있잖아. 네. 한쪽에는 눈물이라는 거는 뭐냐면 네. 이 신랑 때문에 애 먹는다 이 말이야. 아 진짜. 애를 먹는다. 어. 이 신랑을 이렇게 바라보잖아, 그지? 오. 한숨이 나와. 후. 한숨이 진짜? 나와. 오. 그게 감당이 안 되는 사람인 거지. 남자는 여자를 어떻게 봐요? 그러면? 남자는 남자는 내 여자를 바라보는 이렇게 눈을 보면 네. 좋은 사람인 거지. 진짜. 둘도 없는 사람인 아 거지. 둘도 없는 사람. 남자는 내 여자를 이렇게 바라보는데 세상에 둘도 없는 여자로 보이는 거고 그럼 여자는 왜 한쪽을 울고 있어요? 성격 때문이지. 성격이지. 아 진짜. 성격이지. 남자가 강하잖아. 아 강한 사람이요? 남자가 강하잖아. 오. 강한 성미를 갖고 있으니 그 성미를 맞추려고 하다 보니까 네네네. 이 여자가 골병질 수밖에 없는 거지. 아 그래요? 어. 근데 어떻게 같이 살아요? 그렇게? 같이 살지. 왜냐면 둘이 궁합은 좋으니까. 아 궁합은 또 좋아요? 궁합은 좋아. 오. 이 여자도 까칠한 성미를 갖고 있는데 아. 근데 이 남자가 너무 강한 기운을 가지고 있는 사람을 만났으니까 이 여자가 남자를 바라봤을 때는 항상 물가에 내는 애 같아. 아 진짜. 무슨 사고가 날까봐. 네네. 아. 항상 사고가 날까봐 염려스럽고 걱정스럽고 눈에 안 보이면 걱정스럽고 네네네. 눈에 보면 속천불나고 그런 거지 뭐. 주도권은 누가 잡고 있어요? 주도권? 여자가 갖고 있지. 여자가 갖고 있지. 아 그래요? 근데 남자가 강한 사람이라고 하셨잖아요. 에이, 근데 그런 쪽으로는 내가 봤을 때는 아 그래요? 뭐 살림이나 뭐 가정사로는 여자한테 다 맡겨놨지 네. 남자가 지고 흔드는 거는 아닌 걸로 보여. 아, 올해 기운들은 어때요? 두 분들? 이 남자가 중년 운기에서는 좀 꺾였어. 중년의 운기에는 꺾였어. 네. 40줄로 들어오면서 네네네네. 꺾여 있고 50대에도 그렇게 썩 좋은 운기는 아니었단 말이야. 근데 이 사람이 뒤늦게 운이 튀어. 아 그 남자요? 남자가. 그래요? 운기가 튀어. 그러면은 이 사람 같은 경우에는 연예인이잖아, 그치? 맞아요. 연예인이면 이 사람이 활동을 지금 한다고 봐야지. 아 그래요? 활동을 한다. 오. 예전에는 뭐 40대, 50대로 들어와서 50대 네. 기운이 약했기 때문에 네네네. 뭘 해도 빛이 안 났단 말이야. 빛이 안 났는데, 근데 오히려 60으로 이제 넘어왔잖아, 그지? 60으로 넘어오면서 오히려 핫하지. 아 그래요? 빛이 난단 말이야. 오히려? 그러니까 있는 돈 까먹었다 이제 볼 수가 있는데, 근데 다시 이제 돈을 번다고 봐야지. 아 까먹었어요? 있는 돈 까먹었는 거지. 아 그래요? 여자는요? 여자도 기운이 좋아. 기운이 좋아요? 여자도 기운이 좋아. 여자가 소가리를 많이 했잖아. 아, 소가리를 많이 했어. 아 그래요? 소가리 많이 했어요? 많이 했지. 진짜 안 살라고 또 해봤고, 네. 눈물로 또 지새워 본 적도 있었고, 오. 그냥 뛰쳐나가고 싶은 심정도 있었고, 그 시절을 다 건너왔잖아. 근데 지금 내가 봤을 때 이 둘이는 네. 그 시절을 다 건너왔으니까
이제는 좋은 일만 남았는 거지. 좋은 일만. 갈등은 없어요? 없어. 그래요. 이들한테 따라다니는 구설도 없을까요? 구설, 남자는 구설을 만들잖아. 만드는 사람이요? 만들잖아. 진짜. 사람이 적이 많잖아. 저기. 왜냐, 강하니까 적인 거지. 진짜. 강하니까 적인 거지. 오. 자기는 적을 만들려고 한 것이 아닌데, 네네네. 근데 이 남자는 있잖아, 너무 강하잖아. 네네네. 그 자기 캐릭터가 너무 강하니까 네네네. 그 캐릭터에 마음에 들어하는 사람이 있는 반면 네네. 싫어하는 사람이 더 많은 거지. 진짜. 그러니까 적이 생길 수밖에 없는 거지. 근데 이분 주변 사람들은 좀 어때요? 주변 사람들은 또 지인들은 또 괜찮아. 아. 근데 여자가 성품이 좋아서 네네네. 여자가 성품이 좋고 인정이 많아서 여자로 인해서 이 여자로 인해서 모든 게 어떻게 보면 더 좋아졌다고 볼 수가 있지. 그럼 남자는 진짜 여자 잘 만난 거? 그렇지. 둘 다 잘 만났지. 남자는 여자를 잘 만났고 여자는 남자를 잘 만났는데 네네네. 근데 남자가 여자를 잘 만난 거지. 따지고 놓고 보면 우리가 따진다 하면은 네네네. 남자가 여자를 진짜 기인을 잘 만난 거지. 진짜. 복스러운 여자를 만난 거지. 복스러운 여자를 만났다. 왜냐면 그래도 한결같이 자기 옆에 있어주고 네. 한결같이 남자를 지켜주고 챙겨줬으니까 네네네. 둘도 없는 내 마누라인 거지, 그치? 둘도 없는 마누라. 알겠습니다. 누군지 알려드릴게요. 남자분은 최민수 씨. 여자분은 강주은이라고 미스코리아 출신. 최민수 씨가 진짜 딱 봐도 진짜 강해 보이시잖아요. 근데 집에서는 선생님 말씀대로 깨갱이래요. 지금 어떻게 보면 진짜 미녀 야수인데 성격은 아무튼 바뀌었어. 근데 이 강주은이라는 이 분이 있잖아. 네네네. 이 원래가 예민한 성미를 갖고 있는 사람이야. 까칠하고. 그러기 때문에 이 여자가 드시기에 조금 이렇게 휘둘렀으니까 네네. 이 남자를 제압할 수 있었던 거지. 진짜. 이 남자는 어느 누구도 제압할 수 있는 사람이 없어. 없어. 없어요. 근데 이 여자니까 이 남자를 제어를 하고 살 수가 있는 거야. 진짜 잘 만났네. 잘 만나는 거지. 근데 진짜 충격적인 거는 결혼을 했는데 알고 보니까 최민수 씨가 빚이 다 합쳐서 40억이나 있었대요. 그게 왜 40억이 있었냐면 얘 어려워서 얘 도와주고 쟤 어려워서 쟤 도와주고 하다 보니까 진짜 그거를 못 본대요. 근데 그 상황에서도 강주은 씨는 참고 살았대요. 이유는요? 좋으니까. 그 많이 남자가? 좋아했잖아. 진짜. 그러니까 여자도 내 남자를 이렇게 바라봤을 때는 네네네. 이 남자가 최고인 거지. 다른 남자는 남자로 여겨지지가 않으니까. 그게 그래서 그때는 뭔가 결혼이 좀 지옥 같고 막 그랬는데도 참고 살았다고 하니 저는 그러면은 이혼했을 수도 있지 않았을까 했는데 그냥 뭔가 그 궁합이 잘 맞아서 여태까지 잘 살았나 싶어요. 마음이지. 마음이 서로 간에. 서로 간의 마음. 진짜 왼수같고 진짜 때려잡고 싶어도 네. 이 사람 없으면 또 안 될 것 같고 오. 이제 그러면서 이제 온 거지. 진짜 둘이가 사랑으로 해서 만났으니까. 사랑으로 해서 만나서 조건으로 만난 것이 아니라 네네네네. 사랑으로 만났으니까 다 그거를 무마시키고 이겨내고 참고 견디고 올 수 있었던 거지. 최민수 씨가 그렇게 지인들한테 잘 챙겨주고 한대요. 잘 챙겨주는데 너무 강하니까 적이 생길 수밖에 없는 거지. 벽이 오니까. 여는 허세는 타고난 허세잖아. 맞아요. 어제는 타고난 건 맞아요. 근데 너무 막 힘들었던 시절도 있는데 아직도 그러면서 주변 사람들 잘 도와주고. 도와줘. 지금 이제 다시 기운이 올라왔기 때문에 이 사람이 그동안에 못했던 뭐 활동이나 뭐 이런 거 있잖아. 그지? 네네네. 다시 시작할 수 있어. 이 사람이 다시 할 수 있어. 앞으로는 좋은 일들이 더 많아, 이 둘이가. 어떻게 보면 제2의 전성기. 제2의 정성기지. 40대 중반부터 시작해서 50대에는 정말 기운이 꺾여버렸잖아. 기운이 꺾여버렸으니까 드러나지 않는 삶이 되었다 이제 하는데 그 남자가 그때 기운이 꺾여 있을 때 이 여자가 어떻게 보면은 그때는 또 여자가 기운이 좋았으니까 네네. 여자의 기운으로 내 가정도 지키고 내 모든 걸 지키고 왔던 거지. 조심해야 될 점이 있을까요? 조심할 거는 그 허세를 좀 내려야지 뭐.
남자분이요? 아 진짜 그것 때문에 조금 더 피를 볼 수 있는. 근데 뭐 이거는 뭐 타고난 승리 뭐 바꿀 수 있어? 바꿀 수는 없는 거지 뭐. 알겠습니다. 이 부부한테 조언 한마디만 해주시고 마무리. 보기 좋아요. 더 사랑으로 감싸고 사세요. 감사합니다. 네.